맘보 카운터입니다. 5,6,7,8 오른발 버드 맘보 왼쪽 백맘보 크로스 셔플 크로스 셔플 사이드 터치 사이드 터치 사이드 셔플 프론터닝 세일러 스택 버드 맘보 6,1,2 연결합니다. 1,2 3,4 5,6 7,8 1,2 3,4 5,6 7,8 3 백맘보 포드락 리커버 히치백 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 세번 하시고요 엔발 코스타 스택 호까지 연결합니다 스이저스 엔발 스이저스 사이드 투게더 느리게 하시고 빠르게 사이드 투게더 사이드 투게더 카운트요 앞으로 카운트 하겠습니다 처음부터 5,6 7,8 1,2 3,4 5,6 7,8 1,2 3,4 5,6 7,8 1,2 3,4 5,6 7,8 1,2 3,4 5,6 5,6 7,8 2,4 1,2 3,4 5,6 7,8 1,2 3,4 5,6 7,8 7,8 1,2 3,4 1,2 5,6 7,8 1,2 3,4 5,6 5,6 7,8 1,2 1,2 3,4 5,6 7,8 1,2 3,4 5,6 7,8 7,8 1,2